에볼라 습격의 최대 희생국 라이베리아. 재앙 속에서도 하나님을 붙들고 기도한 그 현장을 전합니다. 어려울 때마다 하나님의 인도하심이 있었다는 광주에너지 정인영 사장을 만나봅니다. 문화산책 스토리, 한 주간 기독교 문화가 소식을 전합니다. 안녕하십니까? 유관재 목사입니다. 국제투명성기구에서 2013년 OECD 뇌물방지협약 이행보고서를 발표했는데요. 우리나라는 그중 최하위 등급으로 분류되었다고 합니다. 다른 것도 아니고 국가의 투명성을 가늠하는 보고서에서 이런 결과를 받았다는 건 참 굉장히 부끄러운 일 아니겠습니까? 국가의 위상, 더불어 개인의 삶의 목적도 무엇을 쫓고 있는지를 다시 한번 좀 돌아봐야 할 때가 아닌가 싶습니다. C채널 매거진 굿데이, 오늘은 10월 29일 수요일입니다. 에볼라 바이러스가 지금까지는 체액을 통해서만 전염되는 것으로 알려져 있었습니다. 그러나 공기 중 감염 경로도 배제할 수 없다는 의견이 나오고 있는데요. 에볼라 바이러스의 위험에 대한 걱정이 그치질 않고 있습니다. 최근 서아프리카 상황은 어떤지 이 소식 CBN 뉴스에서 만나보시겠습니다. News that the Ebola death toll passed 4,000 was on the minds of many Liberians who are meeting regularly to pray for their country. What this crisis has done, though, is drive so many people to places of worship. Churches every Sunday are jam-packed. One such church experiencing unprecedented attendance is Bethel Cathedral of Hope. Liberia is not a strange nation when it comes to crisis. And so we have that resilience by the grace of God, you know, to be hopeful and to rise up in the midst of impossible situations. Liberia's President Ellen Johnson Sirleaf, a committed Christian, told CBN News in this exclusive interview that it is vital churches play a calming role in the midst of a national calamity. When you meet circumstances that you don't understand and that you don't control, that you can turn somewhere. Where do you turn? You have to turn to your faith. You have to turn to God. And that's a Liberian experience that's deep-rooted. A few weeks after the Ebola crisis erupted, Liberia's vice president helped launch weekly prayer meetings, encouraging Christians to take hold of God. He told CBN News in this exclusive interview how he's praying for his country. And my prayer is that God will help us overcome this in the shortest time possible and console those that are bereaved and also help us to understand our current predicament and work as a nation. A nation putting all its natural and spiritual resources together to defeat a deadly enemy. George Thomas, CBN News, Monrovia, Liberia. Pastor Kerry Shook of Woodlands Church cut his message short and asked members to go and pack bags of food for Africans trying to survive the Ebola crisis. We cut the sermon in half and now we're living the sermon and we're packing 200,000 meals to go to West Africa, the Ebola affected areas where people are really starving because they can't get food because they're quarantined. I love that church. I visited there once. Well, people of all ages made their way to the packing station, 70 of them in rooms around the church campus. They packed bags with rice, soy protein, and vitamin-enriched dehydrated vegetables, each bag providing a highly nutritious meal for as many as 6 people. The Woodlands Church is urging all its members to get busy meeting the needs of others. The slogan is everywhere, on-staff t-shirts, banners, and a display of Kerry and Chris Shook's most recent book. The Shooks encourage other pastors around the country to cut their message short on November 16th and do like he did, send their congregations out to help their neighbors or serve needy people a world away.
에볼라 위협이 어느 한 나라만의 문제를 넘어선 지 오래입니다. 이 문제를 해결하기 위한 국제사회의 연대가 그 어느 때보다도 절실해 보이고요. 또 이를 위해서 우리 모두가 함께 기도해야 한다는 것 잊지 않아야겠습니다. 자, 이번에는 선교지 현장 소식을 들어보는 시간입니다. 오늘은 에티오피아로 갑니다. 송의광 선교사님 전화 연결되어 있죠. 선교사님 안녕하세요. 네, 안녕하십니까. 에티오피아를 이해하기 위해서는 악수물 이해한다는 이야기 맞습니까, 선교사님? 그렇습니다. 에티오피아를 바로 알기 위해서는 먼저 악수물 이해해야 하는데요. 네. 사실 C채널 시청자 여러분들께서는 악수미라는 말이 조금은 생소하게 들릴 수도 있을 것입니다. 네. 그런데 그 구약 성경에 나오는 솔로몬 왕을 방문했던 시바의 여왕을 기억하실 텐데요. 네. 그 시바의 여왕이 그랬던 제국이 바로 악수미였습니다. 그럼 악수미라는 나라가 에티오피아에 있었다는 거죠? 예예. 그 악수미라는 나라는 주님이 오시기 전에 1000년부터 주후 약 7, 8세기까지 그 홍해를 중심으로 아프리카와 아라비아 반도에 걸쳐서 존재했던 나라입니다. 현재는 그 에티오피아 북부에 조그만 시골 도시의 이름이 악수미로 남아 있습니다. 이 악숨은 에티오피아의 언어, 문화, 종교, 정치 등 거의 모든 분야의 출발지입니다. 아시는 것처럼 에티오피아는 아프리카에서 유일하게 고유 문자를 가지고 있는데요. 그 문자도 악숨의 기원을 두고 있습니다. 악숨을 기독교 성지다 이렇게 이야기하는 이유가 있을 텐데요. 어떤 이유에서죠? 네, 그 4세기 초반에 시리아 교회로부터 복음이 에티오피아에 전해졌었고요. 그때 시작된 교회가 지금까지 약 1700년 동안 에티오피아의 정교회로 이어져 오고 있는데 그 중심이 악숨입니다. 네. 악숨은 또 다른 것도 유명한데 이집트보다 규모가 크고 숫자도 훨씬 많은 오벨리스크도 있고요. 네. 시바 여왕의 궁궐터 이런 역사적 유물들이 많이 있는데요. 가장 중요한 부분은 모세 시대에 만들어져서 솔로몬이 예루살렘 성전에 모셔두었던 그 본래의 법궤가 악숨에 있는 시온 마리아 교회에 소장되어 있다. 에티오피아 사람들이 이렇게 믿고 있다는 사실입니다. 네. 에티오피아 사람들에게는 그래서 악숨에 대한 자부심도 대단하겠습니다. 그렇죠? 예, 그렇습니다. 에티오피아 사람들은 특별히 그 종교의 교인들은 악숨을 성지로 생각하고 있고요. 네. 이스라엘 사람들은 하나님의 말씀을 받은 사람으로 그리고 에티오피아 사람들은 그 하나님께 받은 말씀을 보존하는 사람들로 그렇게 자신을 생각하면서 대단한 자부심을 갖고 있습니다. 예, 그러네요. 현재 에티오피아 기독교에는 어떤 영향을 주고 있는지도 아주 궁금한데요. 네, 악숨은 교회를 그 1700년 동안 지켜내온 곳입니다. 에티오피아 네. 종교회의 종교적이고 정신적 지주 역할을 하고 있는데요. 저는 종종 그런 이야기를 합니다. 악숨 제국의 영광을 복음으로 회복하자. 이런 생각은 에티오피아 사람들과도 나누는 생각인데요. 4세기 초에 악숨에 세워진 에자나 왕의 비석이 있습니다. 이 비석에는 에티오피아가 어떻게 기독교 국가가 되었는지를 기록하였는데 이것이 세 가지 언어로 되어 있습니다. 네. 그리스어, 또 사바어, 현재 아마리가의 고어인 그즈어. 이 비석에 이렇게 세 개의 언어로 기록이 되어 있는 것을 보면 당시에 이 악숨이 세계의 그 한 중심축이었다 이런 생각을 할 수 있는데요. 네. 이제는 그 십자가의 복음이 악숨이 속해 있는 에티오피아를 중심으로 아프리카와 아라비아 반도 그리고 아시아와 유럽 전 세계로 다시 확장되고 그 중심 역할을 에티오피아 교회가 감당하기를 바라는 그런 마음이 간절합니다. 네. 저 멀리 에티오피아의 송의광 선교사님 너무 감사합니다. 오늘 소식 고맙습니다. 네, 감사합니다.
내 인생의 가장 큰 축복은 주님께 받은 은혜를 삶으로 고백하는 것이라고 이야기하는 분들, 테마 인터뷰 그레이스, 테마 인터뷰 그레이스에서는 바로 그런 분들을 만나는 시간입니다. 에너지 산업의 현재와 미래를 한눈에 볼 수 있는 대한민국 에너지 대전. 2007년부터 지금까지 한 해도 빠지지 않고 참여한 방주에너지 정인영 대표. 그의 뚝심이 열매를 맺어가고 있습니다. 미래의 신동력 에너지 산업을 이끌고 있는 방주에너지. 방주에너지는 노아와 방주의 방주에너지입니다. 저희 동서 목사님의 결정이 가장 좀 큰 힘을 얻었습니다. 방주에너지가 행하고 있는 일들이 어떤 기계적인 면도 있지만 또한 하나님의 기업으로서 많은 선교라든가 그런 비전을 가지고 일을 하고 있기 때문에 방주에너지가 가장 사명으로서 좀 좋지 않나 싶어서 결정을 하게 됐습니다. 신재생 에너지 절감 시스템은요, 우리가 사용하고 버려지는 폐온수 내지는 하수, 지하수 이런 등의 에너지원을 무동력 폐수열 해수기와 고효율 히트펌프를 이용해서 냉방이나 난방 또한 공정상의 냉각 등을 이제 에너지를 절감해가면서 사용할 수 있는 그런 신제품 기계입니다. 회사를 설립하면서 이 무동력 폐수열 해수기와 히트펌프를 연구 개발부터 시작을 했기 때문에 여러 가지 어려움이 많았습니다. 뭐 잘 아시다시피 개발이라는 것이 마음먹은 대로 되는 것도 아니고 특히 저희가 받은 국제특허는 개별국으로 처음에 신청한 것이 아니라 국제특허연합 PCT를 통과한 다음에 개별국을 거쳐서 했기 때문에 세계 어느 구석에도 비슷한 제품이 없는 그런 원천적인 아주 독특한 기술입니다. 대기업으로부터도 기술력을 인정받아서 많이 보급하고 있는 그런 현실입니다. 사실은 저도 이쪽이 이제 전문 계통이 아니었었는데 하다 보니까 어려움이 너무 많았었죠. 그런 때마다 제 능력 이상의 아이디어라든가 이제 그런 어떤 좋은 아이디어를 주셔서 모든 것이 지금 잘 진행돼 왔습니다. 가장 큰 부분은 고객에게 이제 신뢰를 쌓는 것이고 또한 이제 사내에서는 직원들 간 화합을 이루고 저희는 또한 이제 믿는 기업이기 때문에 매일 아침 이제 예배를 드리고 시작하는데 직원들이 잘 참석을 해주고 그럼으로써 분위기도 좋고 그런 면이 가장 좋은 것 같습니다. 회사가 이제 성장을 잘해서 세계 선교에 많이 이제 도움이 돼야 되는데 특별히 이제 가까운 북한 선교를 위해서 저희 회사에서 많이 기도를 하고 있습니다. 버려진 것들을 통해 새로운 에너지를 창조해내는 기술처럼 주님의 에너지를 세상에 보내고 싶다는 정인영 대표. 그는 오늘도 미래 혁신 리더의 모습으로 하나님이 주신 비전에 한 발 다가가고 있습니다. 스웨덴 출신의 가스펠 가수 레나 마리아. 두 팔이 없는 것도 한쪽 다리가 짧은 것도 그녀에겐 더 이상 불편함이 아닙니다.
방해의 벽을 훌쩍 넘어 은혜의 세계로 뛰어든 기적의 삶. 사랑으로 채워진 그녀의 아름다운 이야기는 오늘도 계속되고 있습니다. 그리스 is very special because there are so many Christians and I'm not really used to that in the countries I usually travel in. But I believe that God, he wants every one of us to get to know him. And I think that God's love is what really makes us who we are. It fills all the empty rooms inside. And his love makes us love one another, love ourselves, and take care and, of the talents that we have, each one of us. And in God's eyes, we all have a value that nothing can take away from us. In His love, we are all very safe and very secure. And it's the best message to give to anyone. So I'm very happy that I can do this and travel around and bless people and meet a lot of people. Most of my time, I travel a lot, both in Sweden, but also abroad on concert tours. I also lecture sometimes and talk about Dare to Live is my theme most often, to take care of the life that you've been given and do something good about it. I also, I'm a painter, so I paint. I'm a part of the Mouth and Foot Painting Association worldwide. I'm also a writer, so I write books now and then. 3 books I've written so far. I also have a shop in my hometown. That my mom takes care of when I'm away. So I sell fair trade goods and Swedish beautiful linen and ceramics. And so I like to do a lot of things because when I do that, I enjoy everything. I don't get tired of anything, but I truly enjoy what I'm doing. I grew up, I never really wanted to be someone because my parents always encouraged me to be who I was because I'm one of a kind, just like everyone is one of a kind. And to have big dreams and big hopes for my life. And when I tried to learn something, I failed many, many, many times, more than usual, since it was much harder for me to learn things. But then once I succeeded in doing it, I tend to forget all the times I failed. So I grew up in that way. But now when I'm adult, I really admire the way my parents raised me. We had a lot of humor in our family, and that is a great help, I think, to have a good life. So of course I go through difficulties, and I think one of the hardest thing in life is relationship. It's one of the most wonderful thing, but also one of the hardest thing to understand each other and to love and to be a good person. That's really, really hard and tricky. And I think that's also where my faith helps me to think about what kind of person I want to be. And what kind of life I want to live. And what do I focus on? Do I focus on the things that doesn't work? Or do I focus on the positive things that really works? And today in the world, there are so many bad things happening. So many unhappy people. And I pray and long for a society where everyone can be a part of the society, not to be not excluded and not hidden and not killed and not abandoned, but where a world where everyone can be loved for the person they are because we are created by God. I'm planning to travel a few more years, of course. My body is, since it's not normal, it's starting to hurt here and there.
And so I don't know how long I'm gonna be able to travel. The beds in Asia are very hard, and my bed at home is very soft. So that's actually the biggest problem when I travel, that I get a lot of pain because of all the traveling. So, but I hope to continue to sing for some more years. And thereafter, I hope to write more and to work more from home, but still be in contact with many people all around the world, and continue to spread the happiness that I think everyone deserves and that everyone should experience. 단지 아직 도전하지 않았을 뿐 자신의 삶에서 결코 불가능을 이야기하지 않는 레나 마리아. 자신을 통해 이루실 하나님의 뜻을 위해 오늘도 그녀는 희망을 노래합니다. 시채널 매거진 굿데이는 여러분과 함께 호흡하는 방송입니다. 언제나 참여하실 수 있는데요. 방송에 관한 좋은 의견이나 제보를 하실 내용이 있으시면 아래 자막에 나가는 전화번호와 이메일로 연락 주시기를 바랍니다. 저희가 프로그램 만드는 데 적극 반영하도록 하겠습니다. 자, 이번 순서는 교계 뉴스 알아보는 시간입니다. 한국, 중국, 일본의 평화를 염원하는 NGO 관계자들이 DMZ를 방문했습니다. 이들은 155마일에 이르는 비무장지대를 돌아보고 한반도 평화를 위한 발걸음을 함께 내딛기로 했습니다. 정의민 기자 보도해 드립니다. 임진각의 평화의 종소리가 울려 퍼집니다. 한반도에 진정한 평화가 찾아오길 바라며 타종합니다. 울리는 종을 끌어안고 한반도의 평화를 위해 기도합니다. 이들은 평화한국이 주최한 제1회 국제평화 NGO 컨퍼런스에 참가한 한국과 중국, 일본의 목회자와 학자 그리고 NGO 운동가들입니다. 동북아 지역의 평화를 바라는 마음으로 임진각 평화누리공원을 방문한 이들은 고스란히 남겨진 분단의 흔적을 눈으로 보고 만지며 전쟁의 아픔과 평화의 소중함을 느낍니다. 또 분단의 고통을 겪고 있는 한반도가 하나 되고 그 상처가 하루빨리 아물 수 있길 기도했습니다. 참석자들은 한반도를 비롯한 동북아의 평화를 위해 인적 네트워크가 형성되고 이를 위한 움직임이 활발히 진행되길 바란다고 전했습니다. 苦しんでいる人たちの声に聞くことだと思います。神様は必ずその声のそばにいらっしゃると思うんですね。ですから私たちは今ここで苦しみの後を見ました。そこに神様のいることを感じます。 同じ 神様に 私たちは また戻って 出会うんだ と、そう思っております。 관계자들은 이번 행사를 통해 동북아 주요 국가인 한중일의 목회자들이 모인 것이 갖는 의미가 크다고 전했습니다. 이 평화의 복음 따르고 있는 이제 크리스천들이 이 자리에 모여서 그 하나님이 원하시는 평화, 하나님이 가르치시는 평화가 어떤 것인가, 평화의 의미를 이렇게 찾아보고 동북아 지역의 평화를 기원하는 한중일 목회자들과 학자들의 마음이 기도의 자리를 넘어 행동으로 드러나 결실을 맺길 기대합니다. 시채널 뉴스 정의민입니다. 장로회 신학대학교 남북한 평화신학연구소가 지난 27일 국제포럼을 열고 한반도의 평화 통일을 위한 방안을 모색했습니다. 포럼에는 서문교회 손다림 목사와 장신대 김영동 교수, 러시아 정균호 선교사, 미국 남친예교 소속 아담 코커 선교사 등이 참석해 순서를 맡았습니다. 포럼 발제자들은 평화 통일에 있어 북한 선교가 중요한 과제라는 점과 북한 선교를 위해 세계교회가 긴밀히 협력해야 한다는 데 대체로 뜻을 같이 했습니다. 이날 포럼에서 손다림 목사는 북한 선교의 방향에 대해 정권이나 이념에 종속돼 복음의 본질을 잃어서는 안 된다고 강조했습니다. 문학의 소식의 이모저모를 전해드리기 위해서 박여명 아나운서 나오셨습니다. 안녕하세요. 안녕하세요. 네, 단풍이 아주 절정인데. 네, 그렇습니다. 제가 단풍 굉장히 좋아하거든요. 네, 어디 다녀오셨나요?
아, 뭐 주변만 그냥 그렇게 봤습니다. 네. 근데 아무래도 가을 하면은 네. 단풍과 함께 콘서트가 아닐까 생각이 되는데 네, 맞습니다. 좋은 콘서트 소식 가지고 오셨다고요? 네. 네. 이 내가 나된 것은이라는 찬양으로 네. 많은 사랑을 받았던 CCM 가수 유효림 씨가 오는 11월에 콘서트를 준비하고 있다고 하는데요. 가을과 아주 잘 어울리는 콘서트일 것 같습니다. 제가 유효림 씨를 직접 만나고 왔습니다. CCM 가수 유효림 씨가 오는 11월 8일 단독 콘서트 만나고 싶습니다를 준비하고 있습니다. 안녕하세요. 찬양사역자 유효림입니다. 반갑습니다. 2007년 1집 내가 나된 것은을 발매하면서 큰 사랑을 받은 유효림 씨는 이후 2집을 발표하며 아티스트로서 또 보컬 강사로서 꾸준히 활동을 이어왔는데요. 이번 콘서트는 4년 만에 소극장에서 열리는 단독 콘서트로 이 가을 우리의 마음을 울릴 세 가지 이야기를 가지고 공연을 풀어나갈 예정이라고 합니다. 만나고 싶습니다라는 이야기를 담고 있어요. 그래서 내가 만나기 전, 그러니까 예수님을 만나기 전에 나, 그리고 또 예수님을 만나고 나서, 그리고 또 예수님을 더 가까이 만나고 나서의 이야기로 세 가지 스토리로 나눠져요. 여러분의 이야기들도 듣고 싶고요. 저도 제 얘기를 준비하고 있으니까 함께 나누고 같이 공감하고 찬양하시는 시간 됐으면 좋겠습니다. 이번 콘서트에서는 어쿠스틱 사운드의 편곡을 통해 그동안 걸어온 길의 이야기를 노래로 전할 예정이라고 하는데요. 무엇보다 청소년에 집중되었던 사역의 영역을 넓혀 보다 다양한 연령층의 관객과 소통할 수 있도록 다양한 장르의 무대를 준비했다고 합니다. 항상 청소년 사역만 하면서 살게 될 줄 알았어요. 그런데 확실히 어린아이부터 나이가 지긋하신 어르신들까지도 함께 한 찬양을 부른다는 게 참 좋더라고요. 그래서 많은 분들을 더 초대하고 싶고 어린아이일지라도 예수님을 만났던 이야기들이 있고 또 어르신일지라도 또 아이들이 못 만났던 예수님에 대한 이야기들이 있으시잖아요. 그래서 그런 이야기들을 좀 풀어내고 싶어서 좀 각양각색의 음악들도 준비했고요. 이야기들도 준비하고 또 그런 많은 분들을 좀 모시고 싶어서 기다리고 있어요. 시간이 흐르고 성숙해지면서 아프고 힘든 사람들을 위해 노력하고픈 마음을 갖게 됐다는 유효림 씨. 앞으로 북한 땅을 위한 음악을 비롯해 보다 많은 사람들에게 위로가 되고 하나님의 말씀을 선포할 수 있는 찬양을 하고 싶다는데요. 그런 마음을 담아 현재 3집 앨범도 준비 중이라고 합니다. 저는 어렸을 때부터 집이 되게 어려웠어요. 그리고 레슨 한번 받아보지 못하고 실용음악과를 들어가게 됐거든요. 그런데 하나님께서 중3 때 수련회 가서 만나주셨을 때 저한테 해주신 말씀이 아주 오래 기다렸다는 말씀이셨어요. 아주 오래 기다렸다고, 휴림을 많이 기다렸다고. 그래서 저는 기다리는 그 아버지의 마음을 가지고 노래하고 싶고요. 찬양하는 사람으로 사는 것 자체가 사실 저한테는 되게 은혜라는 걸 나이 들면서 더 알게 되는 것 같아요. 만약에 이렇게 TV에서 불러주시지 않고 교회에서 불러주시지 않아도 어느 곳에서든지 일단 예수 그리스도 앞에 딱 서서 솔직하게 찬양하는 사람, 그런 사람이 되고 싶어요. 네. 내 삶의 주인이 내가 아닌 예수이길 원한다는 유효림 씨. 올가을 그녀만의 짙은 목소리의 찬양과 삶의 고백을 만나보시죠. 여러분 정말로 만나고 싶습니다. 여러분이 만나신 예수님, 그리고 제가 만나고 고백하는 예수님, 어린아이부터 아이 데리고 오셔도 돼요. 그리고 연세 지긋하신 장로님, 목사님 다 오세요. 저희가 찬송으로 기다리고 있고요. 함께 기도하고 있습니다. 찬송가도 있고요. 그리고 팝발라드도 있어요. 누구나 함께 들으면서 찬양할 수 있는 많은 것들을 준비하고 기도하고 있으니까요. 많이 많이 와주세요. 감사합니다. 유효림 소극장 단독 콘서트 만나고 싶습니다는 11월 8일 합정동 폼텍웍스홀에서 열립니다. 아, 네, 아주 가슴 깊은 울림이 있는 아주 귀한 음악인 것 같습니다. 네, 맞습니다. 아, 기대가 되는데요. 예, 예. 목소리가 매우 깊이 있는 그런 목소리를 가지고 계신데요. 저도 예. 처음에 유효림 씨 찬양을 들었을 때 참 예. 많은 은혜를 받았던 예. 그런 기억이 납니다. 굉장히 오랜만에 서시는 무대여서요. 아주 좋은 기회가 될 것으로 생각이 됩니다. 예. 이 밖에 문학의 소식 정리해서 전해드릴게요. 극단 기적의 뮤지컬 라면의 파송송이 오는 31일까지 압구정 바라아트홀에서 열립니다.
OECD 국가 중 자살률 1위라는 오명을 안고 있는 이 사회에 삶의 소중한 의미를 생각하게 하기 위한 작품이라고 하는데요. 각자 자기만의 상처를 안고 살아온 영아, 강훈, 가훈이 라면의 파송송이라는 라면 가게에서 천왕성 할아버지를 만나 자신의 상처와 대면하는 이야기를 담았다고 합니다. 난타와 탭댄스, 발레, 바이올린과 통기타 연주 등 볼거리와 들을거리도 풍성하다고 합니다. 신인 사역자들이 함께 만들어가는 프로젝트 공연 IM 콘서트가 11월 1일 신촌 소통홀에서 열립니다. 싱어송라이터 주창훈, 다시 일어나의 보컬 써니, 리얼워십 리더 진이 함께한다고 하는데요. 특히 IM은 일회성 공연에 그치지 않고 여러 신인 사역자들과 함께 지속적인 무대를 만들어갈 예정이라고 합니다. 제49회 한국기독교 미술협회전이 10월 22일부터 27일까지 조선일보 미술관에서 열렸습니다. 올해는 주님의 날개 아래라는 시편 91편 4절 말씀을 주제로 작품 99점이 선을 보였습니다. 한편 제27회 대한민국 기독교 미술상에는 서양화가 서봉남 작가가, 제3회 청년 작가상에는 이혜수 작가가 수상자로 선정됐습니다. 네, 한 주간의 문학의 소식 박여명 아나운서와 함께했습니다. 감사합니다. 감사합니다. 서울 시민은 베를린이나 도쿄 시민들보다 약 20% 이상 덜 걷는 것으로 나타났다고 합니다. 특히 한국 사람들은 성인이 될수록 적게 걷는 것으로 조사됐다고 하는데요. 아침 저녁으로 좀 쌀쌀하긴 하지만 걷기에 좋은 계절입니다. 걷기를 저는 마음의 정화기라고 이야기합니다. 화났을 때 걸어보십시오. 또 걸을 때 우리가 기도할 수 있는 좋은 기회가 됩니다. 걸음으로 마음의 정화기, 또 기도하시면서 건강에 유의할 수 있는 그러한 계절이 됐으면 좋겠습니다. 자, 오늘 순서는 여기까지고요. 저는 여기서 인사드리겠습니다.